이게 따시형마오 슈핀 쭈안용처라고 해서 자이언트 판다 먹는 그 대나무. 이것도 뭐 푸바오도 먹고 이빠오도 먹고 허어도 먹고 하겠죠. 여기가 이제 내실이에요. 숑마오 유어리엔 팬더 유치원 2호점. 싱쿨라谢谢. 수고하신다고 했습니다. 차를 좀 더 빼시려고 한 것 같아요. 비가 많이 오는데 그래도 우리 푸바오가 나와줘서 감사합니다. 여기 이제 밥 이렇게 해서 밥 주시려고. 밥 주시는 장면 한번, 대나무 옮기는 장면 한번 찍어 볼게요. 우비는 하나 사서 올게요. 나비도 있고. 이렇게 이제 대나무를 옮기시는 거죠. 저희 푸바오와 팬더 친구들을 위해서 고생하시는 분입니다. 문을 여시고 자물쇠로. 회전 초밥하는 거 되게 쉬워요. 그것도 풀영상으로 무편집으로 올려놨으니까 보시면 될 거예요. 나름 보안이 철저하셔서 자물쇠 2개 하셨습니다. 이제 옮기시는 거예요. 열쇠 던지고. 대나무를 이렇게 옮기시고 계십니다. 하나만 옮기는 거 보고 갈게요. 감사합니다. 저희 푸바오 맛있는 신선한 대나무 쿠주. 자, 이제 회전초밥 하러 가겠습니다. 회전초밥 길이 되게 쉬워요. 풀영상 올려놨습니다. 금방 가요.